ভুলেও কিন্তু কানে আতো লইস না, বুঝছো? জেড ইসলাম। আমি যেবলা কইমু, অবলা শুরু করবে, ঠিক আছে? ও কানি বারি চাও, কানি বারি চাও। মজার কানি দিতে চোখ বড় বড় করো। বড় বড় করো। গুড। ও দে ভাই, সিমি চালাত নাকি তার? না মানছিলা গরিব খাবাইতা? ইতা কুন্তা নায় বে জেড ইসলাম। তোরে আমি খুয়াই না হুসাইরাম। বুঝছস নি? তুই চিন্তাও করতে পারতে নায়। এমন মানুষ তুই অইবি। তুই তো মনে করে তুই গরিব না, অসহায় মানুষ, হ্যাঁ? তুমার অউ গরিবি হালত থাকি তুমারে আমি এমন এক পর্যায়ে না হুসাইমু। আস্তা দুনিয়ার মানষে খালি আত তালি দিবা। তুমার নাম হুনলে, তুমারে দেখলে। নিশ্চিন্তা থাক, দেখবে আমি তোরে খুয়াই না তুলি, তুই খালি দেখিস। খালি আমার কথা কান্তা হুনবে তুই, বুঝছস নি? অনে এক কাম করো, যে সিন্নি মিন্নি কুন্তা নাই, তুমার আস্তা দুনিয়ার মানষে দেখবো, আমি ভিডিও করাম, তুমি খানি শুরু করো অখন বিসমিল্লাহ কইয়া, খানিটা শুরু করো। ই কিতা কও আদর ভাই? আমি ভাত খাইমু আর আস্তা দুনিয়ার মানষে দেখবো, ইতা আমার শরম করে ভাই, ভিডিও সিডিও করিও না রে ভাই। আর যদি এরে অত মানষে যদি দেখে আর আমার নজর লাগি যাইবো খানিত, আমি বাদে আমার পেট খারাপ করবো, আমি জীবনে আর খাইতে হইতে পারতাম না। ও মাখাল, তুই বেশি মাতস, বেশি বুঝস। তুমার পেট খারাপ করলে পেট বালা করার মতো তুমারে তাকত আমি আনিয়া দিরাম, তুমারে ই যোগ্যতা সম্পন্ন, যোগ্য সম্পন্ন মানুষ আমি তুমারে বানাইরাম। তুমার যদি পেট খারাপ থাকে, লাখ লাখ টেকা খরচ অইলে তুমি তুমার পেটে ডাক্তারি করাই করতা পারবায়, বুঝছো? তুমার অউ পর্যায়ে নাই আমি পৌঁছাইরাম। বেশি মাতিস না, খা, মজা করি খা, আর আমি ভিডিও করাম, জলদি কর। আচ্ছা রে, খানি আগে দিলে বেশি মাতাও ঠিক না। অয়, অয়, খানি শুরু কর। ইয়া আল্লাহ, বিসমিল্লাহির রহমানির রহিম। ঠিক আছে, ঠিক আছে। না, না, হাই, অত ভদ্রভাবে খাইলে অইতো না রে ভাই, ইতা কেউ দেখতো না, ইতা আইজকাল কেউ দেখে নি, অত ভদ্রভাবে তুমি খাইতায়। আফলইয়া খা। আফলইয়া তো আমি খাই না বা, আমি তো অলো খাই, খাইতায় ধীরে ধীরে, আল্লার রিজেক লইয়া, আফলইয়া খানি ঠিক নায়। রে বাবা, ইতা নীতি বাক্য তুই কেন যাইতো না? আমি তুমার ভিডিও বানাইরাম, মানষে দেখিয়া খুশি অইতো, আসতো, এবার আস্তে আস্তে এবার মাটি পড়িতো কই রে ইয়া। আফরে খা, রাইখো সেলাম, বাপরে, তুই খাইছস নলা খা। ই কিতা কও? আমার খানি থাকি মানষে মাটিত পড়বো না, আস্তে করি। তুমি খাইতেও তো তোরে, আমি কই না, হুসাইরাম, তুই দেখতে তোরে মাখা। আমি যেলা কইছি বলা তুই। এরে, খানি ওলা খসলাইয়া, আফরে খা, আর কইবে, খাওয়ার সময় কইবে, "delicious, nice food, good." অন আর ক্যামেরা বায় চাইছে খাইবে। ইয়ে মাংসের খোঁড়া টুকরা আইবে ভিতরে, আর ক্যামেরা বায় চাইবে, খালি বারবার খালি ক্যামেরা বায় চাইবে। ঠিক আছে? হ্যাঁ? রেডি? ইলা খাইছি না বা কুনুদিন। আফরে খা, খসলাবি। ও আফরে খসলা, মানষে মজা পাইবো বুঝছ না, কেউ কিন নাইবো, তারপরে তোর ভিডিও দেখবো, দেখবো। OLA, OLA. ও আফরে খসলা। রেডি? আফলে বলে, বলে খা। ও লেম্বু রস দিলাই। বড় বড় লুঙ্কা লইবো, বড় বড় লুঙ্কা লইবো। বাপরে, ওটা খাইছো, নলা বুঝা যাইতো। আমি খাইছি তো বাপরে, ভিতরে মাংস। খাইছো, নলা বুঝা যাইতো, তুই বুঝতো, ভাই, যে বুঝতো, রে। সবসময় ক্যামেরা চাইবা। চায়না ভিডিও দেখো, ইন্দোনেশিয়ার ফ্রিতে ভিডিও বানাতে দেখোস না, কতটা লইয়া ভালা মোবাইলও নাই। আচ্ছা, আমি আর তো আছি, আমি তোরে কই না, হুসাইরাম, তুই দেখিস রে জিনিস না। আচ্ছা, ও তুমি যেলা কইরা আমি ওলা খাই। আফরে খা, আফরে খা। জীবনে খাইছ না, ওলা খা। যাবার, কিছু খো, খো। কিতা কইতাম? খো, খো, delicious. Delicious, delicious. খো, আহা, মজা, মজা। Tasty, tasty. আহা, মজা, মজা। Paste, paste, test. Paste, paste, paste. Paste. আমার টেস্ট তো, খানি তো টেস্ট। না, পেস্ট, তুই পেস্ট খো, ভুল কইলে লাভ অইবো। হ্যাঁ, মাতাইস না রে, মামারে মাতলে আমার মাথা হামাই যায় গিয়া। তাই এটা ইংরেজি শুনে, সমস্যা না, তুই খা। আরো আফরে খা। আরো আফরে খা। আরো আফরে খাইলে অইতো না, দিলাম, লুঙ্কা দে। বলে বড় করে লুঙ্কা লো, বড় করে লো। ও লইছত নি, ও, ও। আ কর, আ কর, বলে একবার আনো ধারে গিয়ে। আফলাইতাম। ও, আ কর, আ কর, ও, অন্নাম না, মজা মজা কর, মজা মজা কর। মজা মজা। ওলা খা, খা। খা, খা। কেমন করি? ওটা। বড় মাংস। হ্যাঁ, হ্যাঁ, ওটা খা। হ্যাঁ, গুড। জেড ইসলাম, তোর ভবিষ্যৎ উজ্জ্বল। এই, ঠিক আছে। আঙ্গুলে, আঙ্গুলে কটা হারাও। আঙ্গুলে একটা একটা করে, সে, সে। ভালো করে আবার আরো, আরো, আরো বিকৃতভাবে খা। আরো ঠিক আছে, খেলা জমছে। হ্যাঁ, হ্যাঁ। ক্যামেরা দিয়ে, করে টক ধরে যাইতে ক্যামেরা দিয়ে। খেলা জমি গেছে রে, জেড ইসলাম, খা। খেচ্ছা খা বেটা। আউ বাবা, মুয়া ফুটে গেছে। আরা নাকে মুখে আরো, আরো বেশি বাইরে লইবি তো। নাকে মুখে আরা। আও। নাকে মুখে আরা, আরা। সা, সা, ক্যামেরা ভাই সা, টক ধরে সা। জাল লাগিছে রে। ক্যামেরা ভাই সা। ছবি দেখাইতাম না নি? ও, ছবি দেখা। আফরে খা। খা, খা। ও সা, খা, ক্যামেরা ভাই সা, ক্যামেরা ভাই সা রে, জেড ইসলাম খেলা লাগি গেছে। খেলা জমি গেছে আমার, তোর কয় না, হুসে আমি দেখি। আস্তা না বাজছে। ভিডিও ভাইরাল অইতো না। সেইটা, সেইটা। হ্যাঁ। মজা, মজা। মজা, মজা। মজা, মজা। আহা, আহা, আহা। আহা। আহা, আহা। আহা। মজা, মজা। ঠিক আছে, ঠিক আছে। আফরে মার, মার। জমছে। খুশি আসিস থাকতে হইব। খা, খা। যত বিকৃত জিনিস অকল করমু, উল্টা পাল্টা জিনিস তত বেশি ভাইরাল অইব, মানষে দিয়ে। মজা, মজা। সেই স্বাদ। আহা। খেসা মার, খেসা মার। গুড। উবা, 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 উবা। এ কামড়, ও মাংস টুকরা আফরে খা। ও টুকরা, আজ উঠে যাবার সবাই। হ্যাঁ। ও, টেস্টি, টেস্টি, না, পেস্টি কও, পেস্টি। টেস্টি বা? না, পেস্টি কও, পেস্টি কও। পেস্টি, পেস্টি। মামা, মামা, যে মজা, যে মজা কও। যে মজা। খা, খা, খা। যে মজা। খা, খা। মজা, মজা। হ্যাঁ, হ্যাঁ। সাবাস বেটা। ভাইরাল অই যিবে তুই দেখিস তো। আর তোর এখন মাখাল সিধা। ইটা কুন্তাও কইতো না। মজা, মজা। হ্যাঁ। পেট ভরছে নি? ঠিক আছে। থাক, থাক, আমার ভিডিও করা শেষ। সমস্যা নাই, আমি আজকে রাত্রে গিয়া এডিট করিয়া সুন্দর করিয়া এগুলো ছাড়িয়া দিব, আমি তোমার কই না, কই না, ফুসাই তুই খাই দেখি। ইগু ছাড়লে কিতা অইবো? ইটা ছাড়লে আস্তা দুনিয়ার মাঝে তোরে দেখবো। TikTok, Facebook, YouTube, Instagram, এমন কুনু সোশ্যাল নেটওয়ার্ক থাকতো না বা সাইট থাকতো না, যেখানো তোরে দেখা যাইতো না। আস্তা দুনিয়ার মাঝে তোরে দেখবো, পরে কিতা অইবো না অইবো চাইমুনে। আগে আমি দেখি অউ ভিডিওটা চাই, কিতা কিতা দাঁড়ায়, বুঝলি নি? আর ওলা বেশি বেশি করি খানি পয়সা নিবি। সুন্দর সুন্দর করি খাইলে ইটা খুব দেখো। আফরে খাইবো, বাপরে বুঝতে পারছি, ওলা খান স্টাইলে খাওয়া লাগবে সবসময়। মনটা বলতো। শেষ হলো, তাড়াতাড়ি শেষ হলো। দুটি হলো, আনি, আনি, আনি। শেষ। শেষ বা? খাইলো, আনি খাইলো। খাইলা। ওটা তো অই গেল আমার। সমস্যা নাই। আর ধরলি মানে ফুকরি? আচ্ছা, ওই ধরলি না, ওটা কাম, এই চলিস না। আমি যে আর 2 মিনিট তুই তো ফুকরি দিয়ে রাখিস, ওই। আচ্ছা। ওখান দিয়ে চলেছি, আমি যে সময় ডাকবো, আমার ডাক লাগাইবা, ও ফুকুর ফার শুনতো। খাইবা লাগি? খাইবা লাগি আরো বহুত তোমার এখন। নায়িকা বলে না লাগাইবো, নায়িকা বলতে হলে তোমার ভিডিও ওই রাস্তার দিন নাই ছেড়ে দেবো। নায়িকা লগে আমার ভিডিও করবা? ওই, ও, সিলে তুই সুন্দর করি আনবি। তে আনিলাও, আমি আর যাইতাম না, আমি আর তোরে, আমি নে, করছি তোরে বাইরে না হইতাম। বুঝছস নি? মানে ওখন যে মনে হয় তো সেলিব্রিটি যা। আচ্ছা, আর তুই তোর যে দম দাম, ওই সিধা মানুষ তুই। তুই যেলাখান উল্টা পাল্টা মাতো না মাতো, তোর ইংলিশ কইলে কি ভুল অই যায়। ইটা যদি খালি সিস্টেম করিয়া, ভিডিও করিয়া, রেকর্ড করিয়া ছাড়িয়া দেই, দুনিয়ার মানুষ পাগল অই যাইবো। ও ভাই, এখান কথা কই, তুমি ভিডিও করিয়া ছাড়ি দিও, আমার বেরেল বানাইও না। মাইনষে গমো খাইয়া বেরেল অইয়া উঠিল। ই বেরেল আমি দিতাম না। ইটা আরো ভাইরাল, ইটা আরো ভাইরাল, ইগু বেরেল না, ইগু আরো জিনিস ইটা ভাইরাল, ভাইরাল মানে আসল দুনিয়ার মধ্যে তোমার দেবো। ওকে দা, তুই এত বালা থাকিস, আমি উঠি গেলাম, বুঝছস নি? আর ও দিতে মনে করি, ও বড় দোকান দিয়া যাইস। আচ্ছা, আচ্ছা, স্যার, আমি যাইরাম। আরে, শুনতো, আচ্ছা, বুঝছি। যাইরাম। আচ্ছা, আমি এখন খাইছি, ও তুইলাম। আচ্ছা। আমি যাই, গিয়ে ভিডিও এডিট করা লাগবে না। ঠিক আছে? ওটা তুই ইউজ যাইস কি? আচ্ছা, আমি যাইরাম। আচ্ছা। জুড়াইব কিসে, আমার প্রাণ জুড়াইব কিসে গো? ডাকলে বন্ধুয়া নাই আসে, ডাকলে বন্ধুয়া নাই আসে, ডাকলে বন্ধুয়া নাই আসে। এরে তুমি কই গেছলা? কেনে? তুই কিতা করতে? আমি কই গেছলাম? আমি তোমারে মনে মনে তুকাইরাম। রইছি গাড়ি। আমি যে কইলাম তোমারে, তুমি কি আমারে কুনতা কইলায় না? কিতা কইতাম? আর তোরে কতবার কইছি নি, তুই আমারে রাস্তাঘাটো মাতাইতে না। এরে, রাস্তাঘাটে আমি তোমারে না মাতাইলে আর কারে মাতাইতাম? ই গাঁওর মাঝে তো আরো মানুষ আছে না, আমার তোমারে আমার ভালা লাগে, তোমারে লইয়া আমি কত বড় স্বপ্ন দেখছি, বুঝছো নি? আমি তোমারে বিয়া করিয়া সংসার করমু, আমরার বাচ্চা কাচ্চা অইবো, আমি আমার ভালোবাসার মাইনষর লগে সারা জীবন একলগে থাকমু তোমারে লইয়া। উঙ্গা সিধা সিধা মাখালর মাখাল আরুয়ার আরুয়া, আয়নার মাঝে তোর চেহারা একবার দেখছিলে নি হি? তুই আমারে প্রেমর প্রস্তাব দেস, তোরে আমি বিয়া করতাম না নি? আমার লাগি কিতা জগতো আর ফুয়াইন নাই নি? এরে, তুই যদি নানি আরেকবার আমারে ডিস্টার্ব করস, তোর মারে আমি বিচার দিমু, হারা গাঁওর মাইনষরে বিচার দিমু। এরে, এরে, হুনো, আমি মাখাল আর সিধা থাকতাম না। অখন আমি বদর ভাইর গেছ থাকি আইছি, বদর ভাই আমারে নিয়া নানি খানি খাবাইছইন। তাইন কিতা কইরা জানো নি? খানি খাইয়া বুলে আমারে ভিডিও করছইন, খাবাইয়া নানি ভিডিও করিয়া কইছইন, ওটা ইউটিউবো, কিতা গ্রাম, কিতা গ্রাম, ওটা ফেসবুক টেসবুক ওটা ছাড়িয়া দিলাইবা নানি, আমি বুলে বেরেল অইযিমু। আর আমি বেরেল অইলে আমার বুলে খালি পয়সা কড়ি, মানুষ টানুষ, এই সেই, আমি বউত বড় অইযিমু। আমি আর ইলা সিধা থাকতাম না, তাইন কইছইন। এরে, সাধারণ অউ ভাত চাইরটা খাওয়াইয়া অখন যুদি আমারে বেরেল বানাইলাইন তাইন, বেরেল অওয়া বাদে না জানি তাইন আমারে কিতা খাওয়াইবা আর আমি কিতা করমু না করমু। তুমি আর আমারে সিধা কইও না, আমার দিন বদলিবো তাইন কইছইন। আর বিচার দিতা কিতার লাগি, আমি তো তুমারে বাদ কুন্তা কইছি না। আমি তো এর আগেও বউত বার কইছি, তুমারে আমার ভালা লাগে। তুই ভাইরাল অইযিবে। দুনিয়াত কিতা মানুষর অভাব পড়ছে নি হে? তোর মতো মানষরে ইন্টারনেটো দেখতো। এরে হুন, আরবার তোরে কইরাম, লাস্ট ওয়ার্নিং দিরাম, তুই আর কুনুদিন আমারে সাতাইবে না। আর যুদি ই ধরনর মাত মাতস, বড় অসুবিধা অইবো। খবরদার, আর আমার চউখর সামনে পড়বে না। গরিব অইলে অউক, আল্লায় ইলা আমার দিন নিতা না, আমারও দিন ইরবো, দেখমুনে। ইয়াল্লা, ই কারে দেখা যায় বে মোবাইলর মাঝে? বেওয়াটা কোনো লাগান। কি খাওয়া দে রে বাবা, ইয়া। যার নাম তো আমি তো জানি, অবশ্যই জানি আমি। জেনিসাম ভাইরাল নানি। কিতা কইছলাম তুমরারে? কইছলাম না যে আমি দেখাইয়া ছাড়মু আসলে। অত তো চলে আইজ খাই জামানা। অউ দেখো না বেগরার লাখান খাইছে। অয়, অয়। অউ, অউ, ওটা খানি, উনি লেফটে উঠে খাইছে, যত বেশি বিকৃত করা যায়। ইংলিশ ভুল কইছে, তারে মানষে আবার পুরা দমে নিছেগি। ও বদর ভাই। এমন কুনু সাইট নাই যে তার লক্ষ লক্ষ লাখ লাখ ভিউ অইলো। ও দেখো বাবা, জেড ইসলাম ভাইরে আস্তা দুনিয়ার মানষে দেখরা। উবা, উবা, উবা। ওই, ওই। হে কুয়াই যায়, দেখবায় নে বা। ইউটিউব, ফেসবুক আর তুমরা যারা আছো, তুমরা দেখো আমি তারে কুয়াই নিয়া পৌঁছাই। আচ্ছা, ভালা থাকো। আমি আরো জেড ইসলামর বাড়ি যাইমু। তারে গিয়া খবরটা হুনাই, এতে ভাইরাল অই গেছে। ওই, ওই, ওই। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম, আসসালামু আলাইকুম। কিতা? ও তো, ওই, ওই, তুই আমারে দেখাইরে নতা। হে, তুই জানোস না, ইগুর কারিগর কে জানোস না তুই? হ্যাঁ? আমি নিজে জেড ইসলামরে ভাইরাল বানাইছি। আস্তা দুনিয়ার মানষে অখন তার দেখে, ওই দেখে খায় আরো কি সুন্দর তার খানি উনি যে দেখে। বুঝছো নি? ও যাও, ও তুমি তাইন যারা আছো গাঁও, তুমরা তো নেটের বাইরে। নেটওয়ার্ক তো নাই, ও তুকাই উকাই নেট আনো গাছর উপরে উঠিয়া। এর লাগি তুমরা দেখরায় না, তুই এক কাম করবে, আস্তা গাঁওর মানষরে গিয়া জানাইবে যে জেড ইসলাম অখন ভাইরাল। হ্যাঁ? একজন মাখাল মানুষ, সিধা মানুষ ভাইরাল অই গেছে। ইতা তো রে বাবা ভাই জানি, ইতা সব কারবার তুমার রে বাবা। অবশ্যই আমার। আচ্ছা রে বাবা ভাই, ও বেওয়াটে ঘুরে ওলান বানাইতে পারলায় রে বাবা ভাই, তে আমারে একটু তো ভাইরাল করো না কেনে রে বাবা? অবশ্যই ভাইরাল অইবে, তুই কিছু পারস নি? ও কিতা কও বাবা ভাই, গান পারি, কবিতা পারি, নাচ পারি। তুমি গান, কবিতা, নাচ, ইতা পারলে তুমি ভাইরাল অইতে পারতায় না। তুমি কিচ্ছু পারতায় না। তুমি একবারে কিচ্ছু পারো না। তুমি যদি কিচ্ছু না পারো, তে তুমারে আমি ভাইরাল বানাইতাম। ইয়া আল্লাহ রে বাবা, ও কিতা কইলায়? অয়, অয়। বলো তুই। ও, তুমি কিচ্ছু পারো না, তুমি ভাইরাল। হ্যাঁ, বুঝছো নি? তুমি ধরো ইংলিশ পারো না। তুমারে দিয়া যদি আমি ক্যামেরার সামনে যদি ইংলিশ কওয়াই, বুঝছো নি? তখন তো মানষে দেখবো, ভুল ইংলিশ দেখে মানষে হাসবো, মজা পাইবো। তুমি ভাইরাল অই যাবে। এই দেখো, তুমরা সকলের চিন্তা আমি করবো। খালি ওখান মাথাত রাখবা, যে কিচ্ছু পারে না, তারেও বদর মুন্সি ভাইরাল বানায়, ঠিক আছে? ও তুমি ও কামটা করো, জেড ইসলাম যে ভাইরাল অইছে, আস্তা গাঁওর মানষে দৌড়ে গিয়া কও। আচ্ছা ভাই, আমি খবরটা কইরাম জেড ইসলাম ভাই, কিন্তু তুমি কথা দেও, আমারে ওলান ভাইরাল করিয়া দিবায় রে বাবা ভাই। তুমি কও, তুমি কিচ্ছু পারো না। হ্যাঁ? কও, কিচ্ছু পারো না। আচ্ছা, আমি পারতাম না, আমিও জেড ইসলাম ওলাখান বেবাটি ওলা। ও খানো, তুমি তো কইলা নাইচ পারো, নাইচ পারলে তুই তো না। তুমারে আমি কইমু নাচো, তুমি এমন ভাবে নাচবায়, তুমি পারো, জীবনে পারো না। মানষে কইবো, "ইগু কিতা বে, লুলা লুলা লাগি গেছে, ইগু ভাই, ইগু কিতা বে।" ও ওটা কই কই মানষে তুমারে দেখবো। নেগেটিভ ইমপ্রেশন বাড়বো খুব বেশি। বুঝা গেছে? ওই, ও ইতা, ও তোরে বা, তুই ভাইরাল অইবে নে। এটা পাগল অইস না। ওই রে, ও আমার। ও তোরে যেখান কইলাম, তুই যা। গাঁওর মানষে দৌড়িয়া খবর দে। আচ্ছা। জেড ইসলাম ভাইরাল। ও, জেড ইসলাম ভাইরাল। হ্যাঁ, নানান ঢঙ্গের সেলিব্রিটি অকল বারাইবা দেশো। আহা। তুফান, তুফান চলের। একবারে বইসাল ঘূর্ণিঝড়। এ জেড ইসলাম। জেড ইসলাম কই রে? ওটি হুজি কই গো? ও কে রে বা? কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমারে তো আপনে চিনতা না, আমি গাঁওর, ও আপনে কে? আমি তো জেড ইসলামর মই। ও, জেড ইসলামর মই নি, বুঝছি, আমি আপনারে আগে দেখছি না, চিনতা পারছি না। যাই হোক, ও জেড ইসলাম কই, ফুজি কই, খোলা বেটি কই, কই গেছইন? বই তো কই বারইয়া গেছইন, ফুয়া এগু ঘুমো। হাই রে, ওই কিতা মাতইন? এ ঘুমাইতাছে কিতার লাগি? তার তো সুখবর, আপনে তো জানরা না, জেড ইসলাম তো ভাইরাল অই গেছে। হ্যাঁ, কিতা? হাই রে কপাল, মুরব্বি অকলতরে বুঝানি তো দেখা যায় বিষম দায়। আপনার যে বইন ফুত আছে না, জেড ইসলাম, হে ভাইরাল অই গেছে, ভাইরাল। কিতা? বেড়াল অই গেছে? হালার ফুয়া, এর লাগি তো হারা রাইত বেড়াল অইয়া পড়ি থাকে, ঘুমাই থাকে। হাই রে বাবা গো, মাইজান, তুমারে বুঝাইতে গেলে অখন দূতাবাস লাগবো। কুনটা, আপনে কাম করুন, কাম। ও, জেড ইসলামরে ডাক দেউক্কা। জেড ইসলামরে ডাক দেউক্কা, আপনে ইতা বুঝতা না। হাই রে কপাল, কি দিনটা ফিরছে বা, হ্যাঁ? তাড়াতাড়ি আয় জেড ইসলাম। তোর দিন ফিরি গেছে রে। আর কুনটা লাগতো নায়? ওই দেখো, হাই রে বাবা, জলদি কইরা আইবি, জলদি কইরা। আয়, আয়, বাবা, আয়, বেটা, দি তোরে দেখি রে আমি। বাবা, ও না, ও না, ও না। কিতা বাবা, তোর ভাই, তুমি ঘুমো মাঝে ডাকলা। বাবা, তোরে দেখি রে বাবা, বাপ রে বাপ। আমি দেখলাম ভবিষ্যৎ সেলিব্রিটি রে, আমি দেখলাম। কিচ্ছু জানোস নি? কিতা অইছে? তুই ভাইরাল অই গেছস, নেটিজনের স্টার তুই অখন বেটা। ই কিতা বাবা, তোর ভাই? আমি ঘুমো কুনতা খাই না রে, আমি আন্তাজি কিলা বেড়াল অইবো, তো ঘরো মাইয়ে হুনলে আরো মাইর লাগাই দিয়া আইবা তুমি। কিতার বেড়াল আর কিতা অইছে আমার? তুই সুপারস্টার অই গেছস বেটা মাখাল, তুই বুঝরে না। ইন্টারনেটো, ফেসবুকো, ইউটিউবো, টিকটকো তোর ভিডিও লাখ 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 মানষে দেখে। অউ যে তোর খানির ভিডিওটা ছাড়ছিলাম, অখন আমি তোর নামে একটা চ্যানেল খুলছি, চ্যানেলর নাম দিছি সেলিব্রিটি ঢং, বুঝছস নি? অউ সেলিব্রিটি তোর মন মতো যা ইচ্ছা তুই তাই করবে, গান গাইবে, ভাত খাইবে, ওই যেলা খাওয়াইছিলাম, বুঝছস নি? নাটক করবে, সিনেমা করবে, সব তো তুই অখানো করবে, আমি নায়িকা অকল আনাইমু। তুই তোর দিন বদলি গেছে, তুই অখন আসমানর চান অই গেছস রে জেড ইসলাম। ই কিতা বাবা বদর ভাই, টেকা নাই পয়সা নাই, ই আমি আখতা ধরি আসমানর চান অইমু কিলা? এরে বদর ভাই, গাঁওর অকলর লগে তুমিও আমার লগে গিজালতি লাগাইছো, তুমি আমার লগে গিজালতি কররায় না নি? ইতা কিচ্ছু থাকতো না, তুই লাখ লাখ টেকার মালিক অই যাবে, বুঝছস নি? তোর ভিউ অওয়া শুরু অই গেছে কিন্তু, লাখ লাখ ভিউ অয়। কতদিন বাদেউ ব্যাংকো গিয়া টেকা তুলিয়া তোরে যেবলা টেকা আনিয়া দিমু, দেখবে তোর দিনও বাদ দিব, দিব। তখন তুই বুঝতা পারবে আমি হাছা কইরাম না মিছা কইরাম। ই কিতা বলবা? আমি লাখ লাখ টেকার মালিক কিলা অইমু? খানো আর আমার লগে ঢং কররায়। তোর যে ভিডিও করছো, ওটা মানষে দেখের না নি? হ্যাঁ? মানষে যে সময় ভিডিও দেখে, আস্তা তো তুই বাজারো গেলে মোবাইলো ভিডিও দেখোস না? মানষে ভিডিও দেখার সময় ভিডিওর মাঝে অ্যাড আয়, অ্যাডভার্টাইজমেন্ট। ওই অ্যাড অকল আওয়ার পরে মানষে টিপা মারিলে বুলে, টেকা রুজিরা বুড়বুড়াইয়া, তোর লাখ লাখ ভিউ অইছে খানির ওটা। তুই লাখ লাখ টেকার মালিক অই গেছস। ই কিতা কও? ওই, ওই। লাখ লাখ টেকার মালিক। বদর ভাই। কি হইছে? আমার মাথায় ঘুরে, আমার বুঝলাম, ধরো, বুঝলাম, ধরো, গরিব গুরু মানুষ অত টেকা সহ্য করতে পারে না, বার সহ্য করতে পারে না। হুন, হুন, বার সহ্য করা লাগবে। বুঝছো? বার সহ্য করা লাগবে। এক কাম করি। ইতা কুশা কাশা করতে বদলাই লাগবো তোমার। আমার লগে ওলা ফ্রেন্ড হইতে হইবে, স্মার্ট হইতে হইবে। হাসানি। এবারে পুরা, চলো ভাই, আমি সব দিন। তুই আয় আমার তাড়াতাড়ি, তুই রেডি হয়ে যা। কুশা কাশা বদলাইয়া তুই কালকে সকালের সময় রেডি থাকবে, আমি সিলেট থেকে নায়িকা আনারাম, জম্বো খেলা। নায়িকার লগে আমি থাকবো নি? হায় রে বাবা, তুই তো অখন স্টার, তুই অখন নায়ক। আর নায়িকা সবসময় নায়কর লগেউ থাকে, বুঝছস নি? গুন্ডার লগে থাকে না। অখন এক কাম করো, তোমার ইতা পোশাক আশাক হকলতা তুমি বদলাও, বুঝছো নি? তোমার গড়ন পাল্টিতে অইব, তুই গিয়া মাইনষে তোমার একটু দাম দিব। ও যাই হোক, ও সময় না, উঠো, উঠো, টেকার বার লইতে পাররায় না রে, ওয়াজিদ ইসলাম, বুঝছো? অখন তুমি রেডি থাকবায়, কালকে সকালে নায়িকা আইব, তোমার লগে বেশ একটা গাঙ্গের ঘরে গিয়া একটা শুটিং অইব, ঠিক আছে? তুমি অখন সেলিব্রিটি, এখন তুমি মনো রাখো, দাম লইয়া, হেডম লইয়া চলবায়। আমি কোথায় যাইতাম কি? কালকে রেডি থাকিস কিন্তু। আচ্ছা। পয়সা পয়সা পাবো, সুন্দর লাগতো, সুন্দর লাগতো। আমি টেকা পয়সা দিয়া পাঠাই দেন, করে দিয়া। আচ্ছা, ঠিক আছে? আচ্ছা। তাড়াতাড়ি, তাড়াতাড়ি। ও মাইজি, খালা কই গো, আমি তো লাখ লাখ টেকার মালিক অই গেছি। আমি তো অনেক সেলিব্রিটি গো। ও আম্মা। হা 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 হা। আমি অখন সেলিব্রিটি। যাইগি, আমার তো আবার শুটিং আছে আজকে। আজকে শুটিং করলাম। তোমাকে চাই, শুধু তোমাকে চাই, আর কিছু জীবনে পাই বা না পাই। ও ভাই, ই কারে দেখা যায়? আমরার গাঁওর নয়া সেলিব্রিটি দেখা যায়। ইয়াল্লা, তুমি তো খালি আমারটা জানো। খালি আমি জানি কিতা, হারা গাঁওর মাইনষেও জানে। আর জানতো না বা কেনে, ইউটিউব, ফেসবুক, টিকটকো হামাইলে খালি তোমার ভিডিও দেখা যায়। আচ্ছা, আমারে একটা কথা কইবায় নি, ও যে তুমি ভিডিওর মাঝে খাও, ওটা কিতা হাছাও খাও নি, নে এডিট করিয়া? এডিট ইতা কাইন্না মাতার দিন ইতা আমি জানি না, কিন্তু বদর ভাই আমারে কইন খাইবার লাগি নানি, আমি সুন্দর করি খাইতাম চাই, তাইন সুন্দর করি খাইবার কথা না করইন, তাইন কইন আফ লইয়া খাইতাম, কইন পর্যন্ত রস বাইয়া বাইয়া লিয়াইয়া খাইতাম, আফাতি লাখান খাইতাম, খাঙ্গালো লাখান খাইতাম, রাক্ষসো লাখান খাইতাম, আর ইতা ইতা কইতাম, খুব মজা, খুব টেস্ট, খুব স্বাদ, ওটা কইতাম নানি, ওটা কইও তো আইজ মাইনষে আমারে দেখের। ও দেখরা নি আমার পরিবর্তন, আমার ইতা কাপড় চোপড়, ইতা ইতা আমার টেকায়, ভিডিও মাইনষে দেখছে, বদর ভাই টেকা রুজি কররা, আমারে ওটা লইয়া দিছইন, আরো লইয়া দিবা। আর তো সিলেট থাকি, ঢাকা থাকি নায়িকা অকল আইনা আমার লগে ওটা শুটিং করাইবা, আমি শুটিং করে যাইরাম অখন। ওই, ওই, তুমি তো অখন বড় মানুষ অই গেছো। আমি বড় মানুষ না, আমি যেলা আছলাম অলাউ রইছি। তবে বদর ভাই আমারে কইছইন, আমি অনেক সেলিব্রিটি অই গেছি। তাইন নানি আমার নামে একটা চ্যানেল কিতা খুলছইন নানি, ইউটিউবো যেনে দেখইন, ও চ্যানেল এটা করছইন, ইগুর নাম সেলিব্রিটি ডং, বুঝছইন নি? এরে, ঘুম থাকি উঠা বাদে মানুষ আমার বাড়িত লাইন, তারা মোবাইল ক্যামেরা মুমেরা লইয়া, ফল ফুরুট লইয়া আমার বাড়িত যায়। আমারে তারা হাজাই উজাইয়া পয়লা চেয়ারো বুয়ায়, বুয়াইয়া মাইক্রোফোন না কিতা একটা লাম্পা বুম্বা মুখর কান্দাত নিয়া কয়, "আচ্ছা, তুমি ইলা কিলা খাও, কিলা তোমার পরিবর্তন কিলা অইলো?" এই সেই কত তা মাইনষে জিকা করে। আর বাদে মুইট করি টেকা পয়সা হারাইয়া দিয়া যায় যাইবার সময়। তে অখন তুমি কিতার শুটিংও যাইতায়? ওটা খানির ভিডিও যে বানাইন, ওটাত নি? খানির ভিডিও না, আজকে আরো কিতার ভিডিও বানাইতা। তাইন কইছইন আজকের শুটিং অইলো নানি, ও সিলেট থাকি নায়িকা আনরা। আনা বাদে নানি, ও যে সালমান শাহ শাবনুরে যে তারা আঞ্জাইঞ্জি করিয়া গান গাইছে নানি, নাচছে উঠছে, আমারে দিয়া ওলা ওলা নাচাইয়া লইবা। ওটা হকলতা বুলে করা লাগবো, বদর ভাইয়ে কইছইন। আচ্ছা, ইতা মাত বাদ দেও। অখন কও চাইন, আমারে কিলা লাগে? আমি যে তোমারে এখান কথা কইলাম, তুমি যদি আমার কথাখান এবলা রাখিলাও। আমি তো অখন সেলিব্রিটি নানি। আরো আগামীতে আমার অনেক টেকা পয়সা অইবো। টেকা দুই আতে গইন্না বুলে আমি কুল পাইতাম না। ইতা আমারে অখন কইয়া লাভ নাই। আমি তো অখন তোমার কাছে ও পুরানা অই গেছি। কত সুন্দর সুন্দর নায়িকা তোমার পিছে ঘুরের, তারারে গিয়া কও না কেনে? না, এরে, ইতা, ই কথা মুখে দিয়ে আইলো কিলা? নায়িকা, ইতারে তো আমি মন দেওয়ার কথাও না। তারার লগে আমি শুটিং করিয়া নানি, শুটিং বাদে শেষ। আমি তো মন প্রাণ দিয়া তোমারে ভালা পাই। এক কাম করো, আমার অখন টাইম অই গেছে, আমি শুটিংও যাইরাম, কি বাদে বদর ভাই চিল্লাইবা, আমি তোমার লগে বাদে মাতমু নে। আর তুমি আমারে জানাইলিও, আমি তোমারে লিয়া সংসার করিয়া নানি, আমরা বাচ্চা কাচ্চা অইবো, আমরা সংসার অইবো। আমি অখন যাই কি? তোমাকে চাই, শুধু তোমাকে চাই। দেখরায় নি আলো, ও জেড ইসলামে কয়দিন আগেও আমার পিছে পিছে ঘুরঘুর করছে, আর আইজকে সময় নাই করিয়া আমারে ফালাইয়া থইয়া গেলো গি। আচ্ছা দেখি কয়দিন যায় ওলা। জলদি করিয়া। হায় রে বাবা। সময় লস করাই তোমার। হায় রে বাবা। তাড়াতাড়ি। সময় নাই তো। ভাইয়া, আচ্ছা রুক্কা, আপনেও তো জোরে ধরছেন, আমার আত লাল করি দিছে। আরে কপাল জোরে ধরছে, আত লাল করছে, আমরা তো সময় যার কি। কিবা তো হে বার চাইলে তুমি বুঝরায় না কেনে? আজকে আমার শুটিং করার কথা। হুনো, যে কারণে তোমারে আমি আনলাম, সিলেট থেকে তুমি আইছো। তুমি তো কোনো ভালো অভিনেত্রী। বাক্কা দিন ধরে সিলেটি নাটকো তুমি অভিনয় করো। জি। তো বর্তমানে তোমারে যার কান্দাত থইয়া যাইরাম, হে নয়া মানুষ। ও কতদিন অইছে তারে আমি সেলিব্রিটি বানাইছি। তুমি তারে একটু কোঅপারেট করিও। ঠিক আছে? আচ্ছা, ওকে। হে মাখাল মানুষ অয়, অনেকটা বুঝতো না, তুমি বুঝাই লইয়া যাইবা। ঠিক আছে? আচ্ছা, ওকে। তাড়াতাড়ি আও, তাড়াতাড়ি আও। তাড়াতাড়ি আও। ইয়া আল্লাহ, বদর ভাই, অত সময় ধরি বইয়া তুই গেল, ভাই, বদর কি আইনি? ইয়া দুনিয়ায় আন্দাইর করিয়া মেঘ আইওর। কুন বালাত শুটিং করবা? এ মেঘ না, এ তো চশমা লাগানি বাদে দেখা যায় দুনিয়া আন্দাইর। ও সোনা ভাই। এই, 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 ও, বন্ধু, জানিস না? আইছো নি ভাই? ও, ও, আমি আইছি। তুই কুনো দিলে বল? কুন বালা থাকি আইয়া বইতাছি? পরিচয়, ও যাও। হ্যাঁ। আবিলা। হ্যাঁ, জগৎ পাল্টি গেছে, অনেক মানুষ এখন স্মার্ট হয়ে গেছে। আগে আমার নানো বউ, বড় বউ। ও, ও হইলে তোমার নায়িকা। আচ্ছা, ও, আচ্ছা, ও, ইয়া। সাইডটা নি? ও, আচ্ছা, বউ, নো বউ। শান্ত থাকো, কোনো সমস্যা না। নায়িকা ঠিক আছে নি, সুন্দর নি? ইয়া, বদর ভাই, ও তার লগে আমি শুটিং করুম নি? হ্যাঁ, তার লগে শুটিং করবা। আচ্ছা, তোমার পরিচয় করাই দিব বলে ইসলাম। তার ভিডিও তো দেখছো। আমি বেরেল, আমি বেরেল, ভাই, ভাই সাহেব না, আমার বেরেল বানাইছো। না, বেরেল না, ভাই সাহেব। কইয়া মতে, কম বুঝ, তার তবে সেলিব্রিটি কিন্তু, হ্যাঁ, ভালা দাম আছে কিন্তু। ও, লে মাথায়। ঠিক আছে, এখন বেশি বেশি গিয়া, আমরা তো মোবাইল দিয়ে করবো শুটিং। আর এখন কাম করো, আমি এক মোবাইলো গান বাজাইমু, যে গানটা মূলত আমি সিলেক্ট করিয়া রাখছি, ও গানর লগে মূলত তোমরা মডেলিং করতায় আর কি, হ্যাঁ? ও পুকুর পাড়ে দইরা সুন্দর করি আমি মোবাইল দিয়ে ভিডিও করমু, তোমরা তাইন যা যা কইয়া দাও তাই করবায়, ঠিক আছে? এক মোবাইল দিয়ে আমি রেকর্ড করমু, আর এক মোবাইলো গান বাজবো। ঠিক আছে, জেরি সাহেব? আচ্ছা, আচ্ছা, এইটা ঠিক আছে। আচ্ছা, যাও। তুমি ঠিক আছো তো? জি ভাই, আমি ঠিক আছি, কিন্তু তাইন কিতা তাল লয়, ইতা বুঝবা নি? আরে, ইতা কুচ্ছু রাখো না, সব বেতালে চলবো। তাল লয় কোনো খাবারই কারণ নাই। খালি আমি যা কইমু, তাই তুমি তাই করবা। ঠিক আছে? বদর ভাই গেছে, এটা খালি উল্টা পাল্টা। আমারে তো খাবাইয়া খালি উল্টা পাল্টা ফাতিলান খাবাইয়া বেরেল বানাই। ওসব নিয়ম। বেরেল না, বাইরা। বাইরাল, বাইরাল। আচ্ছা, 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 বাইরাল হইতে গেলে ইতা বহুত আগডুম বাগডুম বহুত তা করা লাগে, বুঝছো? আমরা শুটিং তো লাগি যায়। তুমি রেডি থাকো, আর তুমি ব্যাগটা রাখি দাও, বুঝছো? সমস্যা নাই, তুমি ব্যাগটা রাখি দাও ওখানে। ওখানে লাগি দিলাম। আর সিম্পলের মাঝে হইব, আর তুমি চশমা লাগাইয়া, না, তুমি উবাও, তুমি উবাও, চশমা তুমি ওলা রাখো, আমি দিলাম, হ্যাঁ। বই নেবো, ও ভাই, ও নেবো, ওখানে বও, ওখানে সুন্দর, এই পয়লা দৃশ্যটা আমি ইয়া করবো। ও বও থাকো, ঠিক আছে? আমি কিতা করতাম? তুমি আইয়া অফিসে যাইবা, ও অফিসে যাইয়া খুব সুন্দর কইরা, সুন্দর কইরা তাইলে চোখ ধরবা, ঠিক আছে? আচ্ছা, চোখ ধরে কইবা, "কও তো আমি, কও স্যার, আমি কে, বিষয়টা হোক না।" আচ্ছা। তোমার মাত তো আর মিউজিক ভিডিও চাইতো না। আচ্ছা, ঠিক আছে? আচ্ছা। তুমি তার বাইরে, হে যখন আইয়া চোখ ধরবো, তার বাইরে চাইবা একটা রোমান্টিক হাসি দিবা। হ্যাঁ, যখন চোখ ফুল, মানে, হাত হরাইবো, চাইও সুন্দর একটা রোমান্টিক হাসি দিবা। আচ্ছা, মিউজিক চলবো, ওখন লিপের পার্ট নাই। আমি ওগুদি ভিডিও করবো আর ওগুদি গান বাজাইবো। ঠিক আছে? আচ্ছা, আচ্ছা, আচ্ছা। রেডি, ইসলাম, যাও। আমি যাও, হল্লাম, হল্লাম। ও, বুঝছে না নি? ও, ও, ঠিক আছে। তুমি রেডি? তুমি একটু অন্য মুডে থাকো, ভাই, যাও। উদাস, উদাস মনে তুমি চাইয়া আছো আসমানের দিকে, আকাশের দিকে। ঠিক আছে? ঠিক আছে নি? বাবা রে, ভাই, জানো? ও, ঠিক আছে, ঠিক আছে। ঠিক আছে, রেডি? আমারে কই আইতাম নি? আজ ও মিউজিক চালাইলাম। না, না, হইছে না, বাবা, ফলো দিয়ে দিলে, বাবা। মারখান দিয়ে দিলে, টুক, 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 টুক। ও, যাই? যাই। এই, কাট, কাট, ই কিতা, ই কিতা? ভাইয়া, তানরে কই থাকি লই আইছইন? তাইন তো একটা খেত। আমার চউখ কানা করি দিলা। ই কিতা কও? না, না, ই হে ধান খেত বুরুকত কুন্তাউ নায়। হে মানুষ, তবে স্ক্রু একটু ঢিলা। কিন্তু জিজার ইসলাম, ইলা করলে তো তোমার সেলিব্রিটি, ইটা থাকতো নায়। শেষ অই যিবো কিন্তু। অল্প তো তুমি হারি যিবায়, শেষ অই যিবো, ধ্বংস অই যিবায়। আচ্ছা ভাই, অখন তুমি যেলা কইবা নানি ওলার জন্য। আখতা নানি, আমি বেটিন্তরে কুনুদিন ধরছি না, কিলা ধরতাম না ধরতাম, আমার ভিতরে মাঝে গুর্দা খালি বাড়ি আর কুনুদিন ধরছি না, শরম শরম আছে, এর লাগি জুরে ধরিলিছি। আস্তে আস্তে চউখ ধরবা। আচ্ছা। ই একবার জানো, এও ধরো তুই তো না, তুই তো রাজকোষ তুই নায়ক, বুঝলি? দেওয়ার লাগান ঘুরি চউখ ধরলে চউখ গালি দিও, আমি তিন বিপদো পড়বো। আচ্ছা, তুমি বও, বও, বও। আবার শুরু, আমি গান চালাইমু, ভিডিও করমু, খুব সুন্দর করে রোমান্টিক ভঙ্গিতে উঠবো, বুঝছো নি? সুন্দর অইতে হবে, জানিস না? আর কিন্তু বাংলা করা যাইতো না। ঠিক আছে, ও সুন্দর অইবো। ও, ঠিক আছে, ঠিক আছে। রেডি ইসলাম, রেডি? তুমি উদাস, উদাস ভাবে চাও, আসমান ready, ready, ready ইসলাম। Music, action. মাজন বেটায় লইয়া বইছে চকলেট বেদানা, মাজন বেটায় লইয়া বইছে চকলেট বেদানা। নগদ অইলে মাল বেচে ভাই, বাকি বেচে না। নগদ অইলে মাল বেচে ভাই, বাকি গুড, কাট, কাট, কাট। অইছে, খুবই সুন্দর অইছে। ইটা খুব ভালো অইছে, খুব ভালো। অত খুশি, অত আসতাম না। হ্যাঁ? যেরকম নায়ক, মানে, বাপ সব থাকতো, বুঝলাম। সুন্দর অইছে, খুব ভালা করছো তুমি, তাই? ওখানে আরোটা শট নিবো আমরা পানির কান্দাত। টাইটানিক দেখছো আমি? হ্যাঁ? ও টাইটানিক লাগা একটা দৃশ্য নেওয়া অইবো। ও পানিরে বেস করি আমরা করবো। ঠিক আছে? আচ্ছা। আও, ও ভাই, আও। ও টাইটানিকের দৃশ্য নেবো। আইও, আও। এটা উড়ে উড়ে, উড়ে উড়ে। তোমার মনে আছে, তোমার মনে আছে, তোমার, ও তাহলে তুমি, ও তুমি ভাই তাহলে। যখন যে রিসা আইও, তোমার বিসি ধরবো। এবারে ওলা কুলা মনে এবারে দিবা, ঠিক আছে? ঠিক আছে, রিসা? ধরি থাকবো। ও, ধর, ধর, ওলা ধরবি, ইয়া, তো আমি দেখাই, ও জানি। আমি যাই, তোরে দেখাই দিই। ও না বিষয়টা? কিতা সঠিক? ওই গো, আমরা গানো লাগাইমু। হ্যাঁ। যে কোনো একটা সেক্টর, আমরা যে কোনো একটা জায়গা আমরা লাগাইমু না। আচ্ছা। ঠিক আছে, রেডি? আচ্ছা, আচ্ছা, আচ্ছা। রেডি? আমি ওয়াত আছে, আমি লো এন্ড থেকে শটটা দিমু। আচ্ছা। এবার গান ছাড়ি? লেলা কইলাম। আই রে বাবা, ওই সে যাই। অ্যাকশন। ইয়াল্লা। ইয়া, আমার ওই কি, ইয়াল্লা, ওরে, হাত, ই কিতা করলে বে? আমি বুঝছি না রে। ইয়া, মাবুদ, ই কিতা করলো? না, এখানে হলে দিতে পারি। লাঠি উঠি দেখা আসবি বে, উবা বে। ও, দাদা। আই রে, হওয়া, হওয়া। আমি। ইলেন মা। উদান মনে। ও, দাদা। ধরো, ধরো, ধরো। আই রে বাবা। ধরো, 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 হাত আমার, বাবা। আমি বুঝছি না রে বাবা। আইও, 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 আইও। ইয়াল্লা, লাগা, ইয়াল্লা, সরি রে বাবা, বুঝতে পারলাম না, বুঝছো নে? তুই, ডাক, ও, ডাক, বাবা, আমি বুঝছি না রে বাবা, বুঝছি না। ডাকি, ডাক। আমি বুঝছি না বাবা। হাই, বুঝছি। ভাইয়া, আপনে আর কুনুদিন আমারে কল দিবা না, আর কুনু শুটিংও আনবা না। না, এরে, না, না, এরে, এলো নায়িকা আপা, এরে, please, please. High রে বাবা। দেখো সানি, বলি, তা কোন মানুষ আমি সেলিব্রিটি বানাইলাম, বাসু না? আরে, তোরে লইয়া আইলা সেলিব্রিটি ঢং চলতো না রে। জেট! ধুর! কত কষ্ট করিয়া জমিন করলাম, কত টেকা খরচ করলাম, হ্যাঁ? আর কি করবো, ফিরে আমার জমিটা নষ্ট করলো। দেখলে নি কিতা অবস্থা করছে রে, সর্বনাশ করি ফেলাইছে। কি করবে? আমার তো মনে হয় ইবু, ও কলার এগোমর ইট পাইলাম না রে, কিতা করতাম যেন জানে কর। এই, ধুর, ধুর। তা সব ও কলার বেগমর কারবার। ও তার ফুয়ারে পাইলই, তার ফুয়ারে জেড ইসলামরে পাইলই আমি তো বুঝাইমু, আমার জমি নষ্ট করছে। আমি তো ভাইরাল, উড়া দুরা মারো ফাল, গাঞ্জা খাইয়া রাখো তাল, অইও না মাতাল। আমি তো ভাইরাল, আমি তো ভাইরাল, আমি তো ভাইরাল, উড়া দুরা। এই, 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 ওরা খারাপ নাই। তোরে তো চিনি চিনি লাগে, কে রে? আমারে চিনো না রে বা। আমি জেড ইসলাম ভাই, আমারে দেখি চিনো না তুমি। ও মাই গড, তোর অবস্থা অইছে নি? ই তোর লুঙ্গি কই বেটা, বুঝলাম না, হে? তোর লগে দেখি মানুষ হাঞ্জা বালা ছাত্রী তোরা, ঘটনা কিতা? ও, আমি তো এখন সেলিব্রিটি বা। আমি সেলিব্রিটি। সেলিব্রিটি? বাহ, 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 কেন নাইলে? হুনো, তুমি সেলিব্রিটি না, যেসব তারা কই কেন আমার ব্যাপার নাই। ই তোমার মার বকরিয়ে যে আমার হকল ধান খাইলো, ইখান কে দেখতো, হ্যাঁ? আমরার বকরিয়ে তোমার ধান খাইলিছে। দেখে খাইছে? ও আচ্ছা, কতখান খাইছে ধান? আমি তা ক্ষতিপূরণ দিলাইমু, আমার অখন টেকা আছে, বুঝছো নি? আমি অখন সেলিব্রিটি। কিতা কইলায়? এটুকুর ফুয়া, হ্যাঁ? তুমি দিলাইও আমারও খেতর ধানর টেকা। অত টেকা অইছে নি তোমার? ইয়া আল্লাহ, চাচা, বেশি মাতিও না, নাইলে যতখান খেত নষ্ট করছে না, ওখান সব আমি কিনিলিমু। অইছে? কিনিলিমু। অইছে, যাও, লম্বা মাতিও না, দিলাইও এখন। দেখা জীবনে, আমি উদ্ধার করিয়া ছাড়মু, মারি ক্ষতিপূরণ। অসুবিধা নাই, আমি দিলাইমু, তুমি কেউরে কওয়া লাগতো না, চাচা, টেকা দিলাইমু আমি। ও যাও, কি বেটা অইছইন জানি, কি টেকা বালাইছইন, তোমার মার গেছে আমি যাইমু। মার গেছে উদ্ধার করমু। ও চাচা, অসুবিধা নাই, জাগা ওখান বেচতায় নি, আমার কাছে বেচিলাও, আমি কিনিলিমু। এই, এই, দেখি কত আছে লগে, দেখি কত আছে। টেকা লগে না ভাই, তা তো বিদেশ থাকি টেকা ব্যাংকো আয়, এখন মোবাইলো আয়, আমি তো এখন সেলিব্রিটি অই গেছি নি, মাইনষে আমারে খালি লাইক দিয়া মরিলার, চাচা, খালি লাইক দিয়া। যাও, ও লাইক তো দেখো, তোমার লগে কিতা করতাম। আচ্ছা, আচ্ছা, জাগা ওখান বেচলে আমারে কইও, আয় রে। আবার কইবা। দেখবো না কত টেকা বেটা অইছো। আমি তো ভাইরাল, লম্বা কথা জাগা পাইছো না। আঞ্জা বলা দিলেও মনটা খারাপ। অই আছি ভাইরাল। ও আব্বা, কিতা অইছে? অত মাথা গরম কেনে? আগে কও আমারে। তুমারে আর কইয়া কিতা অইতো? তুমি তো তার পক্ষ টানবায়। হুনো, তুমারে একটা কথা কই, বদর মুন্সি আমার বাড়িত আইতো পারতো নায়। হে আমার ভাতিজা নায়। কিতা অইছে? তাইন কিতা করছইন? আগে কও আমারে। চিল্লাচিল্লি না করি মাথা ঠান্ডা রাখো। কিতা কইতাম? কিতা কইতাম তুমারে? হুনো ঘটনা। অউ যে এক ফুয়া আছে, জেড ইসলাম, হ্যাঁ, কলেরার ফুয়া, অগুরে আমার ভাতিজা বদর মুন্সি কিতা করছে, সেলিব্রিটি বানাইলিছে। হুনো কিতা সাহস অইছে জানো নি? আমার জমিনো বকরিয়ে ধান খায়। ও, ই বকরি আমার কিতা অইছে, কত কিতা অইছে, ওইবার অইছে, ই জমিন আমি কিনিলিমু। দেখরায় নি কত বড় সাহস দুই দিনর ফুয়ার, আর ইতা সাহস কে জুগাইছে? এই আমার ভাতিজা বদর মুন্সি। না, না, ইগু আমার ভাতিজা না। ই ফুয়া আমার ভাতিজা না। ইগুরে কই তুলছে দেখরায় নি? ও আব্বা, তুমি মানুষটারে অত ছোট করি দেখো কেনে? কেউ যদি তার যোগ্যতা বলে কিছু করিলায়, ইগু মন্দ তো কিচ্ছু নায়। অত তুমি আমারে বেশি বুঝানিত আইলায়। হুনো, যারে দিয়া যে কাম অয় না, ই কাম তারে দি করানি ঠিক নায়। কও চাইন, নৌকার মাঝিয়ে কিতা আমার বিল্ডিং বানাইতো পারবো নি? পারবো নি রাজমিস্ত্রির কাম করতো? হে অতা আরম্ভ করছে। বুঝিলিছি, আমি সবটা বুঝিলিছি। দুষ তার নায়, দুষ বদর মুন্সির নায়, দুষ অইলো বদর মুন্সির মার। হে তার মার লাখান অইছে। তার মা জিতা থাকতে আমার ভাইরে যা সাতানি সাতাইছে, অখন তার মাও নাই, বাপও নাই, হে হারাইছে। হে অখন আমারে সাতার, বুঝছো নি? হে আমারে সাতার। এই সপ্তাহর মধ্যে তুমি বেটিন্তর দোষ ধরো কিতার লাগিয়া? ও, আমি তো ভুলি গেছলাম, তুমি তো আবার নারীবাদী। তোমার সামনে ইখান কওয়া আমার ভুল অইছে। আব্বা, আমি নারীবাদী নায়, পুরুষবাদীও নায়, আমি সাম্যবাদী। মাই গো, তাহো তুমি তোমার যেটা ইচ্ছা ওটা বাদী লইয়া, আমি ইটার মাঝে নাই। অইলে এখান কথা তোমারে কইয়া দেই, বদর মুন্সি যেন আমার বাড়িত নাই, ও কথাখান খুব ভালা করি মনো রাখিও, বুঝছো নি? বদর ভাই যে কিতা লাগাইলা? আচ্ছা, বারাইয়া যাই, দেখিয়া আই তাইন কই আছইন। শুকুর ভাই, শুকুর ভাই, কান্দো শুকুর ভাই, এত শর্ট আইরো, কান্দো। দূর ওরে বা শুকুর ভাই, তুমি, আমি কইরাম কিতা, তুমি কররায় কিতা, হ্যাঁ? অত সুজা নায়, হ্যাঁ? সোশ্যাল মিডিয়াত ভাইরাল অত সুজা নায়, তোমার কান্দা লাগবো। ওই যে আমি ভিডিও কররাম না নি, ব্যাকগ্রাউন্ডে কিন্তু একটা মারাত্মক একটা স্যাড মিউজিক যাইবো। ও মিউজিকর লগে তোমার কান্দা, আমি বুঝাইমু তুমি একজন ম্যাড মানুষ, সাইকো, তুমি একজন সাইকো। ওলাখান ভিডিওটা আমি বানাইরাম। আমি যে তুমি অ্যাকশন কান্দো, আফরু বইয়া কান্দবায়, চউখেদি একবারে ঝর্ণার পানি বাইয়া। আমার কান্দন আর না, কিতা করতাম? আই তুই, আমারে ফিটো, ফিটা বাদে এটা, হয়তো এটা দিও। তুমি বড় ভাই, তোমারে তো ফিটতা পারতাম না। আচ্ছা, তুমি ভাইরাল অইতা চাও না? ওই তো। হ্যাঁ, ভাইরাল যদি অইতা চাও, ইলা আসলে অইতো না। কান্দো। দুঃখ আনো শুকুর ভাই, দুঃখ আনো, দুঃখ আনো। শুকুর ভাই, না, ও, আমি অ্যাকশন কইতাম, অ্যাকশন কইতাম। এটা একটা ক্রিয়েটিভ শট নিলাম। ওই তো সিফা ভাই যেটা শট নেওয়া, ওটা তো মারাত্মক ক্রিয়েটিভ, ওটা তুমি বুঝতায় না। ক্রিয়েটিভ ইংলিশ শব্দ। যাই বাবা, যাই বাবা। উবা রে বাবা, শুকুর ভাই, হেই রে বাবা। উবা, আমি আগে রেডি অই যাই। ও সিফা ভাই ক্যামেরার লেন্স আমার না তো। ও, হামাই গেছে, হামাই গেছে। কান্দো শুকুর ভাই, অ্যাকশন। কান্দো। এই রে শুকুর ভাই, না। আমি কিতা করতাম বা, কান্দা আর না তে আমি কিতা করতাম? না, তোমারে দেওয়ায় কিচ্ছু অইতো না। বদর ভাই, তোমার লগে আমার দরকার আছে। আরে দরকার তোমার, তুমি আমারে খবর দিলেও তো আমি বাড়িত গেলাম গিয়া। ইখানো তুমি আইছো কিতার লাগি? কিতা দরকার আমার লগে তোমার? আছে দরকার, ইখানো কওয়া যাইতো না। ভাই, বাবা, ইখানো আমি, আরে, তে শুকুর ভাই হরাইলেই না কিতা? হয়। ওই শুকুর ভাই, মনো কিছু নিও না, দরকার তোমার কে? তাও পরে মাতমু তোমার লগে। তে আমার ভিডিওটা ওটা একটু সুন্দর সুন্দর করিয়া দিও। তুমি আসলে অইতো না? তুমি ভালা করিয়া দিও, সব সময় ইয়া করো। আচ্ছা। তুমিও ভাইরাল অইয়া যাও, কইয়া দিলাম তোমারে। যে ডিসেম্বর উপরে উঠবে তুমি শুকুর ভাই। ও ভাই, ও ভাই, কিতা তুমি বুঝলাম না, আমারে তো খবর দিলেও আমি যাইতে পারি বাড়ি। বউ, আনতে পারতা বউ, সাইন কিতা? আমার লগে তোমার জরুরি দরকারটা কিতা? তুমি তো কিতা লাগাইছো? কিতা লাগাইছে মানে? আমি আবার কিতা লাগাইলাম? কিতা? বিষয়টা কিতা? তুমি গাঁওর যারে পাইরায় তারে লইয়া ভিডিও বানাইরায়। মানষে লইয়া ইতা হাসাহাসি করেন। ভালা কিচ্ছু করতে পারো না। ভালা কিছু বানাই না, ভালা কিছু বানাইলে বেশি দেখতো নায়, বুঝছো নি? বর্তমানে দর্শক অকল আছইন অইছে গিয়া আমার মতো আরো উগ্র। তারা কুনু সময় ভালা জিনিস দেখতো চায় না, রুচিশীল জিনিস কেউ দেখতো চায় না, কেউ পাতল অইতো চায় না, হকলেউ চায় বিকৃত জিনিস দেখতো। তুমি যেমন ধরো, পয়লা কিন্তু তোমারে দিয়াও কিন্তু আমি ট্রাই করছিলাম, তুমি ভুলি গেছলায় নি? তোমারে কইছিলাম রবীন্দ্রগীতি, নজরুল গীতি সুন্দর সুন্দর কইরা গাইবায়, আমি ভিডিও করমু, ওগু ইউটিউবো, ফেসবুকো আপলোড করমু, মানুষে দেখবো। দেখছে নি কেউ? খালি তোমার আমার বন্ধু বান্ধবী ছাড়া কেউ আইয়া তো একটা লাইকও দিল না, একটা কমেন্টও করলো না। কিন্তু পরবর্তী সময় যখন আমি ভাইবা দেখলাম যে না, ই ধরনের স্লো জিনিস বানাইয়া কুনু উপকার অইতো নায়, মানষে দেখতো তো নায়, আমার এমন কিচ্ছু বানাইন লাগবো, এমনভাবে বম ফুটাইন লাগবো, যাতে মানুষে দেখে দুই টেকা ইনকাম অয়। ও আমি জেড ইসলামরে লইয়া যেতা মনো অতা বানাইলাম, গান অকল বিকৃতি করলাম, তারে খাওয়াইলাম রাক্ষসের মতো। মাই, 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 মাই। অখন তুমি দেখো অবস্থা, আমার ফেসবুক, আমার ইউটিউব, আমার টিকটক, হকলতাত খালি দর্শক খালি কিলিবিলি কিলিবিলি করে। বর্তমান যে জামানা চলের, যে ট্রেন্ড চলের, ও ট্রেন্ড অনুযায়ী আমি ভিডিও বানাইরাম, বুঝছো নি? তোমার ইতা সুশীল কথাবার্তা, রুচিশীল কথাবার্তা ইতা খাইতো নায়, না মুখে খাইবো, না ক্যামেরাত খাইবো, না দর্শকের গেছে খাইবো। আই যাও, ও ইতা মাতামাতি করি লাভ নাই। অখন তুমি আখতা ধরি কঠিন মুখে এই আমার ইতা জিকাজিকি কেনে কররায়, বিষয় কিতা? উবাও, তুমি কিতা কইলায়? কিতা কইছি? ভালা জিনিস রুচিশীল মানুষে দেখে না? দেখে না, রুচিশীল মানুষে দেখে, কিন্তু ভালা জিনিস তো হকলে দেখে না। আসলে সমস্যা তোমার, মানুষের নায়, তোমার সমস্যা। আমার কিতা সমস্যা, কিতা? তোমার সমস্যা, তোমার উদ্দেশ্যের সমস্যা। ই কিতা মাতো তুমি? আমার উদ্দেশ্যের সমস্যা অইতো কিতা? হ্যাঁ? আমি টেকা কামাইবার উদ্দেশ্যে অত নানানতা বানাইরাম, ভিডিও বানাইরাম, টিকটক ভিডিও বানাইরাম, ইউটিউব ভিডিও বানাইরাম, আমি তো ঠিকউ বানাইরাম, আমার উদ্দেশ্য ভালা, আমার ভিডিও ভালা, আরো লাখ লাখ মানষে দেখলো। লাখ লাখ মানষে দেখে ঠিক আছে, কিন্তু নিজেরে হাসির পাত্র বানাইরায়। হায় রে বাবা, খালি এক মাত। তুমি আর হাইজ্জা খালি এক মাতো, খালি তুমরা মাতো। আমি অখন কিতা করতাম? তুমরা কেনে বুঝো না? বর্তমান তো ইটা একটা ট্রেন্ড চলে, একটা সিস্টেম চলে। আমি তো সিস্টেমের বেড়াজালো বন্দী অই গেছি। মানষে অতা জিনিস বেশি বেশি দেখে, অতা মার্কেটো খায় ভালা। এরে হুনো, তুমার অযোগ্যতা, অদক্ষতার দুর্বলতা গুড়বার লাগিয়া সিস্টেমর দোয়াই দিয়া মানুষরে দোষ দিরায়। হুনো, সংস্কৃতি খালি বহন করলে অয় না, তারে লালন করা লাগে, তারে ধারণও করা লাগে। আশেপাশে চাইয়া দেখো, কত ভালা ভালা টপিক আছে। তুমি চাইলে সিলেটের কৃষ্টি কালচার লইয়াও কাজ করতে পারো, কিন্তু তুমার আল্লার দোয়াই লাগে, সংস্কৃতিরে বিকৃত করিও না। তুমি আমরারে, আমরার অঞ্চলরে ইলা সবর কাছে হাসির পাত্র বানাইও না। এরে হুনো, একজন সৃজনশীল ব্যক্তি অইতে অইলে আগে একজন সুন্দর মনর মানুষ অইতে অইবো। যার মন যত সুন্দর, তার নির্মাণ তার থেকে অধিক সুন্দর। ঠিক আছে, ঠিক আছে, আমি বুঝতাম পারছি। আমারে আর শরম খান দিও না, বুঝছো নি? কিতা করমু আর? বর্তমান জামানার মানষে তো বুঝে না। যে যেটা মনে হয় ওটা দেখে, আমি ভাবছি মনে হয় ওটা দেখাই, মানষরে দেখাই, আমি কিছু টেকা ইনকাম করি। আসলে ইটা করিয়া যে আমরার কালচার, আমরার সংস্কৃতিরে ধ্বংস করি দিলাম, বিকৃত করি দিলাম, ইগু আমি আসলে অতখান, ইলাখান ভাবছিলাম না। যাই হোক, তুমি আমারে খুব ভালা পরামর্শ দিছো, বুদ্ধি দিছো, তোমারে অসংখ্য ধন্যবাদ। হ্যাঁ, অখন থাকি আমি চেষ্টা করমু জেড ইসলামরে লইয়া ভালা ভালা ভিডিও বানাইবার। Thank you তোমারে।